ជូនរឿងម៉ាក់បយ៉ងកែវកាលកន្លងជាយូរណាស់មកហើយមានក្សត្រាមួយអង្គព្រះនាមសុភ័ទរិទ្ធសោយរាជនៅនគរចម្ប៉ាបុរីមានមហេសីព្រះនាមរតនាវតីនិងបុត្រមួយអង្គព្រះនាមម៉ាក់បយ៉ងកែវលោកម៉ាក់បយ៉ងកែវចម្រើនវ័យក៏បានសូមព្រះមាតាបិតាចេញទៅរៀនសិលសាស្ត្រជាមួយនឹងតាឥសីនៅក្នុងព្រៃហាមពៀនកាលនោះស្ដេចមួយអង្គទៀតព្រះនាមអាដាមសាមានឫទ្ធិអំណាចខ្លាំងពូកែទ្រង់មានបុត្រាមួយអង្គព្រះនាមឆៃយាក៏បានចេញទៅរៀនមន្តវិជ្ជាការជាមួយនឹងសេចក្ដាំងនៅក្នុងព្រៃហាមពៀនដ៏សែនឆ្ងាយពីព្រះនគរម៉ាក់បយ៉ងកែវក្រោយពីរៀនចេះចប់នៅសិលសាស្ត្រផ្សេងៗហើយក៏ចង់វិលទៅនគរវិញអិសីក៏បានជប់ព្រះខានជ័យនិងធ្នូសចងដៃដល់ម៉ាក់បយ៉ងកែវម៉ាក់បយ៉ងកែវក៏ទទួលវត្ថុទៅហើយក៏សំពះលោកតាអិសីមកកាន់ព្រះនគរវិញនិយាយពីព្រាយផ្កាដែលមានដែនសីមានៅក្នុងបាតសមុទ្រមានកូនស្រីម្នាក់ប្រកបដោយរូបឆោមស្រស់ឆើតឆាយព្រះនាមពោងាសុខុនថ្ងៃមួយព្រះនាងពោងាសុខុនអត់សុខនៅក្នុងកាយាបានសូមមេដាទៅកំសាន្តនៅឋានកណ្ដាលមេដាក៏អនុញ្ញាតហើយក៏ចាត់ឲ្យសេនា80នាក់ជូនដំណើរបុត្រីរបស់នាងពោងាសុខុននិងពោសេនាបានជ្រែកទឹកផុសនៅមាត់សមុទ្ររួចនាំគ្នាដើរកំសាន្តនៅក្នុងព្រៃបេះផ្លែឈើសោយនិងច្រៀងរាំតាមព្រះចិន្តាជួនជីចៃដនព្រះនាងពោងាសុខុនក៏បានជួបទៅនឹងម៉ាក់បយ៉ងកែវនៅទីនោះព្រះអង្គក៏មានចិត្តប្រតិព័ទ្ធលើនាងពោងាសុខុនរួចបានផ្ដោះផ្ដងសុំសេចក្តីស្នេហាអំពីព្រះនាងទីបំផុតក៏បានក្លាយជាប្តីប្រពន្ធនឹងគ្នាក្នុងវេលានោះទៅថ្លែងពីឆាយាក្រោយពីរៀនចប់នៅសិលសាស្ត្រផ្សេងៗអំពីសច្ចាំងក៏បានសុំលាតាសច្ចាំងត្រឡប់មកព្រះនគរវិញគ្រានោះតាសច្ចាំងក៏ជួបព្រះខាន់នឹងធ្នូសចងដៃដល់ចាន់ឆាយាដែរឆាយាបានចេញយត្រាកាត់តាមព្រៃព្រឹក្សាក៏ប្រទះឃើញម៉ាក់បយ៉ងកែវដែលកំពុងតែសាសងជាមួយនឹងព្រះនាងពោងាសុខុនឆាយាក៏គិតថាបុរសម្នាក់នេះចាប់កូនស្រីគេមកពីណាក៏គំរាមម៉ាក់បយ៉ងកែវឲ្យប្រគល់ព្រះនាងទៅឲ្យខ្លួនតែម៉ាក់បយ៉ងកែវមិនព្រមទើបកើតជាការប្រយុទ្ធគ្នាម៉ាក់បយ៉ងកែវនិងឆាយាបានប្រយុទ្ធគ្នាអស់មួយសន្ទុះធំមិនចាញ់មិនឈ្នះទើបព្រះនាងពើងាសុខុនរត់ទៅរកពលសេនាហើយនាំគ្នាជ្រែកចូលទៅទឹកសមុទ្រអស់ទៅម៉ាក់បយ៉ងកែវឃើញដូច្នោះក៏លែងច្បាំងហើយលោតចុះទៅក្នុងទឹកតាមព្រះនាងតែដោយត្រង់មិនចេះជ្រែកទឹកក៏លង់ទឹកសន្លប់បាត់ស្មារតីធ្លាក់ដល់បាតសមុទ្រឯឆាយាក៏បន្តដំណើរទៅដល់ព្រះនគររបស់ទ្រង់វិញទៅព្រះនាងពៅងាសុខុនមកដល់ឋានវិញមានទឹកមុខក្រៀមក្រំនិងបារម្ភដល់ម៉ាក់បយ៉ងកែវជាអនេកមេដាឃើញដូច្នោះក៏សួរនាំព្រះនាងព្រះនាងក៏ទូលប្រាប់មេដាតាមដំណើររឿងថាព្រះនាងបានធ្វើខុសប្របីនេះយកស្វាមីដោយចិត្តឯងព្រាយផ្កាសំដាប់ហើយក៏សានអាណិតបុត្រណាស់ក៏លើកលែងទោសឲ្យបុត្រីបានចាត់ពលព្រាយស្រីម្នាក់ឲ្យមកសង្គ្រោះម៉ាក់បយ៉ងកែវលុះពលព្រាយមកដល់បានប្រោះព្រំឲ្យម៉ាក់បយ៉ងកែវដឹងស្មារតីឡើងដោយសុវត្ថិភាពនាងព្រាយបានសូមស្នេហ៍ពីម៉ាក់បយ៉ងកែវ
ต้เตอร์ประอังเตเดียลเอาอย่างดำนอมเติบปรีปลปรับกาปิดหาเนียงเตอร์แปลเนียงเปิงงาสกอนจัดหมกเอาสงครัวประอังปรีปลก็บานสมมาประยงกายเอาจุยและบางเรื่องได้ครวนสมสนายประอังกงปรับดอแปลเนียงเปิงงาสกอนรุยก่อนนวมประอังเตอร์ทานกล่าวตึกเราปีบานจูบขณีหอยปรีปกากบซ้อมกลุ่มมาไปยงกายหนึ่งประเดียงเปิงงาสกอนบานจิขณีจิกู้สวามีทั้งไงมวยมาไปยงกายในใหญ่เรื่องปรีปลสมสลายคลุนก็บันดาลอ้อยประเดียงเปิงงาสกอนขังปรีปลอย่างคลั่งก็ตัวตัวมิดามิดาข้างหน้าก็แทะปรีปลมวยเชิงจอมจองดังหามนั่งบันไดเจงปีวิมีนระบอตรงปนตายปรีโปลมันบานธนาชงไอตีคือโมกรุนเนอร์กบายหมดสมดดำใบรองจำซองสักนั่งประเนียงเปิงาสุขอนทั้งไอกรอยโมกมะพยงก้าวบานสมปรีพกาโนมาแฮเซเตอร์นโกวิงปรีพกาก็อนุญาตประเนียงเปิงาสกอนก็เจริญตึกโนมะประยงกายจะเจงอังปีทานตะกรอมโลหมดอลขนมเปรย์ก็เมียนสัตว์คลาปีกบาดึงคำแต่งปีเนี่ยหอยก็นมเขียรถล้างดามชื่อไอสัตว์คลาแต่งปีโนมันพร้อมเจงแต่นาซอทลายอังปีไอไซได้เมียนเซอร์มันเนี่ยชั่วอาดำมันเจนในเย่เพียสามนุตีตายเมียนสลสาคลังปูกายไอซีปรับอาดามท่าไอ้ขมีนอปงมาได้ตีปีเป็นิตอเตอร์บ่ไอ้บานจูบมนุปรอสเรย์นาเลือกน้ำบงเนี่ยนุคือจีอปงมาได้แต่บ่ไอ้ห้อยลูกอาดัมดาวโจลเปรย์ก็เคยคลาปิกบาองคุยจำคำบรอหนังสตรีปีเนี่ยในลายในเลือดดามเชื่ออาดัมก็ประโยชน์ชิมวยนังคลาเราโหดดาวคลาแต่งปีนูสลับอาดัมก็บานสมมาไปจงกายนังประเดียงเปิงงาสกอนทวีจีเอโปมาได้หายเนี่ยแต่งใบเนี่ยก็บรรทอดำนาเติมหมกเตียนนังบานบงเรียนอาดัมอ้อยเจนยัยบานคลาคลาดาวิทเวดำนาออกำลังปีเนี่ยแต่งใบก็น้อมคเนียสมระกระอมดามเชื่อมือดาวทั้งไงโนปริโปได้อาศัยในขนมเปรย์บานมาจูบเนี่ยแต่งใบหอยบานสุนดอมเลือประเนียงเปิงงาสุขอนยกเตอร์สำหรับเจ้าโรยบานกะลาขลวนจีประเนียงเปิงงาสุขอนลูอาดามพญาอัมปีดำเนก็ยลจบาธาจีปรีปลกาลาคลวนจีประเนียงเปิงาสุขอนก็ได้กับอย่างวุวีแต่บานมะวิยงกาวจุยตวนมะวิยงกาวจีเตดีลอาดามอาดามก็สมโตอุปกเปย์บันโตดำนาบานบันเตกประเนียงเปิงาสุขอนคลายคลายบานปราอาดามอ้อยตะดองตึกมาอ้อยตาดามันเตอร์ถ่ายเตียงดิ้งสำลับเปลี่ยนเนียงคลายคลายเนื้อจงปวงบกเมาโยงแก้วติดประอองคังพลางปีก็บันดิ้งอาดามเจ้งเตอร์อ้อยฉงายอาดามก็ดาวสไปโรมาได้ในขนมเปรย์ก็ปฏิเคยเปลี่ยนเนียงเปิงงาสุขอนดิ้งสลับเติบประมีดาอ้อยเมียนประจุนลางวิ่งปนตายเปลี่ยนเนียงเปิงงาสุขอนมันบานเตอร์ตามโรคเมาโยงแก้วตีอาดามบานนัวมาได้ตึกบูจิโดนจีในขนมเปรย์ริไอมะประยงกายวิ่งบานหมดสมเตียใหญ่ตาสนะเนอร์บันดออาซอนลงหยุบลางเนียงปรีบานโจตะกัดก่อเยซีจีอาหาตาเคยตนก็สายพญาพาลดอมาประยงกายพระองค์ดังกาปิดท่ามันแมนจีประเนียงเปิงอาสุขอนพระองค์ก็จะสำลับปรีนุหอยก็ลีลูกตาเจนดำนาตะตามมาโรคมาแห่ใส่เนื้อไอขนมเปรย์
ยยอมปีพระองค์ชายาวิ่งตรงเมียนประเทศจองปานแห่ใส่ก็ตูพระบิดาออยโจทัสได้ดันดังพระเนียงชอบกาได้เชียบทไตรบอสได้ชอบปาดินปนตายเตยพระเนียงชอบกาปฏิเสธพระพระองค์คือจีจุนจิตคลังได้เชียจิตสัตตุนเตียบมันซ้อมหนึ่งฐานะระบอบพระเนียงลอยพระองค์อาดามซานึ่งบทบานเลิกโพลเซนาโจเตวีกอมเทคโนโกสได้ชอบปาดินได้ชอบปาดินจันสงเครียมก็น้อมบทไตรรถโจขนงเปรย์ก็บานจูบหนึ่งมักไปยงกายหอยสมองวอพระองค์เอาช่วยยกอาซาตรงพองมักไปยงกายหนึ่งชายาก็ประยุทธ์ขณีมาดองเตียนดอยบันธโนสอเตวิงเตอร์หมกก็เตอร์พระองค์อาดามซาบักจึงมาคางชายาเคยโดยชนโอก็รถเพียคลุนเล่นประโยชน์สไลชอบาดินก็เลิกบทไตรอ้อยมาไปจงกายห้อยเรียบอภิสัยจิกุสวามัยจำในชายากาลบาจังสงเครียมห้อยก็เตจูบครูสิจังบัญชัยธามาไปจงกายทำไมดิลกระแกลตาสิจังข้างหน้าก็ขาบธนูขาบประคันหนึ่งขาบสลเอาชายาหอยปราบชายาอ้อยนัดมะประยงกายเจงจะบางเคลียมดองเตียดมะประยงกายก็จันชายาเดือดซาแต่ตาสิจางขาบโยกไปเจียสลหนึ่งอาวุธดังอชายาบานจับมะประยงกายยกตื้อจองชกางพกับเลยเลยเชอร์นึกขนมเปรย์บุ้มนอกอ้อยสัตว์คลามหายสีขณะนกอาดามกำปองดาใบพลายเชอจูนเมียดาบานจูบมะประยงแก้วมะประยงแก้วก็ส่งอาดามจุยแต่อาดามตูธาเตอร์ซูเมียดาสันประเนียงเปิงงาสกคอนปราบอาดามก้มเอารุมดอประอองแต่เดซาอาดามมันได้จัดก็บานจุยยกอาซาประอองขณะได้เมียนคลาปีกบาลจ้องมุกไฮซีประอองเตอร์ฮอยอาดามบานประยุทธ์จิมุยนังคลาหอยสำหรับคลาโนพร้อมเตียงนอมพระองค์ติจูบนังประเดียงเปิงงาสุขอนเตียดคร้อยหมกพระองค์นอมแห่ใส่นังอาดามเตอร์ซองสักจิมุยนังชายาเนื้อไอ้ขนมเปรย์ส่งเตรียมเลิกนี่ตรอาดามวีสำหรับตัวชายาสลับอ้อเจียงบุญเมินเนี่ยชายาเคยอยู่ในกรดเพียคลุนเตอร์โรคตาสิจังอ้อยจุยนังปูบัญชีอ้อยตาสิจังขังหอยก็ทเวดำนาสไฟโรคเตจูบมาไปยงกายนกนงเปรย์ตาสะจ้างเมียนสารสาคลังปูกายบานปรามุนวิจีเอาพลึงใช้แตงมาไปยงกายนังเปิงงาสุคอนสลับบัดบองชีวิตเนื้อซอแต่อาดามรุดกิกคลวนเตอรกตายใส่จุยไอใส่ก็สดมุนอากมจุยเปล่าชีวิตมาไปยงกายนังเปิงงาสุคอนเอาเมียนประจุนลางวิ่งแต่การเจิงเสรียงเรียงคลุนเติบสจางหนึ่งไอใส่ประยุทธ์ขณีดอยสลสาตาสจางบันปรามุนวิจีออยพลึงชัยเปรยพนมตายมันชัยไอใส่ลอยไอใส่ก็บันปรามุนวิจีสรบจอลจุ่มวิ่งคลุนชายาหนึ่งสจางบันดาลออยปุกเกย์ขมิ้นจอลดอกดองห้ามก็ใส่ชีวิตแตงครูแตงเสนอตีหนุ่มเตยไอ้ไซบานประดามเติมมาไปจงกายท่าอาดามมารู้บานแต่ใบดองนังสลับบานแต่ใบดองปะนอโดยฉันเองจ้าเตอร์เลิกเล่นรอของโฮชกองแต่งลายจงปูเกพองมาไปจงกายเปิงงานสกอนหนังอาดามบานน้มคเนเตอร์สดานอโกสไดปาดันหอยกดตูประประอองอมปีดำนาเรื่องเติบสไดชอปาดันเอาประเนียงเปิงงาสุคอนเชียมาแห่ใส่ตีมวยนังประเนียงชอบกาเชียมาแห่ใส่ตีปีหายมาแห่ใส่ตั้งปีองก่อสลายขณีโดยเชียบองปะโอนรอยแยะเปย์ดอบไข่มะประโยงก้าวก็เมียนประเตยนึกระลึกดอลแปรมิดาใบดานึกนกโกเติบสมมาแห่ใส่แตงปีปนตายประเนียงเปิงงานสุคอนบ้านอ้อยอาดามเติร์ชิมวยประอองประดามเชียสำงานท่าบ่าวสวามัยมีนมาแห่ใส่ทำไมโจลไอพญาซามาเอาเยื่องจะเชียปุ่มขั้น
ลูกมาประยงกายหมดดอนกอพระเมตตาใบดาก็อาภิษัยอ้อยลางกรงเรียกกร้อยปีพระองค์ลางกรงเรียกหายสับไตอุปราชที่มวยเลิกกองกระมมชมวนเนียงอุรีเอาพระองค์ทเวชีมหาศัยบรรทบหมอกอุปราชที่ปีก็เลิกกองกระมมชมวนวารีเลิกเอาพระองค์ได้ปนตายตรขอจัดพระอุปราชที่มวยหมกมุนมาประยงกายก็ตัวตัวยกเนียงอุรีทเวชีมหาศัยหายบ้านประกาศเลิกอาดามทเวชีอุปราชทมดำนังได้ทั่วอ้อยอุปราชที่มวยอ่อนจัดอย่างไกลแรงบานสนาสมอ้อยพระองค์อ้อยโกนประคลุนชมัวกำริมสะละบองวิจีโกนชมวยนักอาดัมตีบมพอดเตอร์อาดัมตดใบหมกใบหมดเนื้อกันดาร่งจุ่มนมไออุปราชที่ปีบานหายอาดัมเตอร์จูบเลียงในไอพเตียพร้อมเตียงในเย่เลือกคนใส่ชมัววารีอ้อยอาดัมอาดัมก็ตัวตัวเนียงบานจิกเนียจิกกูนักน้องเวียนโนเตอร์ทลายปีอุบรายตีมวยหนึ่งคนเพราะบานปราวใบก่อเรียบจอมพิธีจุบเลียงดำใบสำลับอาดัมปนใต้เตออาดัมดังตัวนึกตัวเริ่มกิมอ้อยสลับอุบรายตีมวยบานยกดำนังนี่ตื่นตูลมะพยงแก้วมะพยงแก้วครั้งนะก็ตราอ้อยเกหางอาดัมหมกจูบอาดัมดาบันดาคิดบันดาท่ามันอาจในเย่อย่าไว้บานตีปลุกเมียนสะใสสู้สลับรอเชียงจำนายอาดัมตัวเจี๋ยใบดาสะสู้อย่างน่าก็มันสดใสเติบประอองอ้อยเกจ้องอาดัมยกเติบไปเคียดในขนมเปรย์อาดัมกบญาสามมวยเตยจูนเมียดาเปิงาสุขอนธาเตยใบดายกเตยสำลับทบดใบดาเมียนมหาศัยทำไมเตียดห้อยเนียงเปิงาสุขอนก็เลียแปรเนียงชอบกาเยียงกัดเรยเตยรอกแปรสวามัยลูกพระเนียงหมกดอนโกก็ส่งเปียแปรสวามัยอ้อยอภัยโตดออาดัมเติบพระองค์เอาไปจะคิดน้อมอาดัมมาจูบประเนียงอาดัมก็ปราบเมตตาตามดำนาเรื่องไปจะคิดก็น้อมอาดัมเติบก่อนไล่จ่าวิญรู้สำลับอาดัมตายมันสลับซออาดัมปราบกิจไปจะคิดท่าตัวจีไอสำลับเยื่ออย่างหน้าก็เยื่อมันสลับได้ลูกตราตายประใบดาเติบอากัดกระบาดเยื่อบ้านให้เปรียงเนียงชอบกาคังอย่างคลังเนื้อเปดังทาเปรสวามัยสำหรับอาดัมนังเปรียงเนียงเปิงาสุขอนก็ครลาคลวนจีเมียนนุบมกสำหรับมะวิยงแก้วปนใต้ตระอุบรายตีมวยจับเมียนนุบนุบานรู้ยกเตอร์ประหาชีวิตตายบานขมอยอาดัมมกรมดอตวนหอยก็สำหรับอุบรายตีมวยวิ่งบาทสมมันจบในเรื่องเพลงนิตาธรรมสันบาทสมมองโอนได้มันต้นบ้านช่วย subscribe สมช่วย subscribe นำไปตัวบ้านเนอร์เรื่องเพลงเซมเซนที่บาทสมมองคนสมโครบเลีย